কই রে আয়? কই তুই বেটা? ওই পাগলর ঘরর পাগল, ওই। আমারে ফোন দিয়া কইরে নে, কইরে আয়। হ্যাঁ? আমি তোমার কত বড় বিয়াদব দেখায় নি, বড় ভাই সমতুল্য। হয়তো বা আতে লম্বা অই গেছস। আমি তো বয়সও অনেক বেশি। কইরে আয়, দিতে আমার হুরু ভাইর মোবাইলো ফোন, দিলাইছত মনে হয় আমার মোবাইলো ফোন, জানি। ওলা মনে হয় ভুলে গেছি। কইরে আয়। হ্যাঁ? রোজা বেশি ধরলিছে নি? বাবা আবার ফোন দিছে। হ্যালো? কই রে তুই আয়? কই তুই? ফোন দিছত না, দেওয়া অইছে না, দেওয়া অইছে না, উবারা। হেগু আইতো, কইরে আয়। কইরে আয় কিতা? বাবা, আমি আমার লগর বন্ধু একবার। তুই বেলে ইয়ো গিয়া, হেদিন বেলে উবাইয়া মুতিছ। না, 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 কিগে কইছে? রোজা ভাইয়া দিন, হাসান। না, মিয়া। হ্যাঁ? তুই বেলে উবাইয়া বেলে ইয়ো, মসজিদর বায় গিয়া বেলে উবাইয়া মুতি দিছ। না রে ভাই। ওই যে তোর কইরে আয় দেখছে। বাইরে কিন্তু দাড়ি মুছা লাগে। হ্যাঁ? ভালা লাগে না দাড়ি মুছা। দাড়ি মুছা আছে নি তোর? ইয়া আল্লাহ, কত গোছা গোছা দাড়ি মুছা। হাছা নি? ওলা উবাইয়া মুতমু নি। আরে, আরে, তুই বেলে ইয়ো না নি, ও যে মসজিদর জুতা চুরি করে হাছা নি? না রে। ও তারাবির নামাজ পড়াত লাগিয়া বারইয়া, নামাজ শেষ করিয়া বেলে বারইয়া ইয়া বেলে মসজিদর জুতা চুরি করছস। না, না। ও ইয়র শাহেদর। তা কিওর জুতা চুরি করছস? জুতা এখন খালা নি? ওই খালা। ও তো খালা। ওইখান আমি দেখছি, দেখছি, তবে ইখান তো ইয়া আইছি। ও ইখান না নিবে? না, না, ইখান তো আমি কিনছি। তোর পাও। ইখান তো আমি কিনছি। কিওর কিনছো তো দে? ইয়া আল্লাহ, কোন ফুরির জুতা লাগিয়া আইছে বে? না, আমি ইখান কিনছি কত মাস। হ্যাঁ? ইটা আইতে সময় আনছি। কই রে? হ্যাঁ? কই রে আয়? কিতা কই রে আয়? কিতা, তুমি ই কি আদম টাদম লাগাইলে তার লাগে রে, জামাই না, ওই কই রে আয় কয়। তো আমার বন্ধু, আমার বন্ধু এটা দিছে। তাইলে পাইলেও খালি কই রে আয়। হে কে কয় কই রে আয়? তাই। উঠিয়া কয়, আল্লাহ, কই রে আয়। পাইলেও আমারে উঠিয়া কইন কই রে আয়। এখন দুলা মাইয়া দিন, তুমি কি অবস্থা লাগাইলে তার? না, না, অবস্থা তো হে, বস্তা বস্তা করিলা, কই রে আয় কষ্ট দে। কই রে আয়, তোমার বন্ধু। হ্যাঁ। তুমি হুনতে এ ইলা না, ফ্রি ফায়ার গিয়া লাগাইছে, কই রে আয় কইয়া ঠুস ঠুস করি খালি মারো, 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 খালি ফ্রি ফায়ার লাগাইছে, কই রে আয়। তোমার হুনতে এখন বলি। আমারে যেন ফাইন, খালি তোমার নামে বিচার দিন, এখন কিতা করা যায়, কও চাই? ও। এখন ইয়র, ও, তুই বেলে ইয়র রোজা ভাঙ্গিয়া খাস খান। ইখান আমি দেখছি। রোজা এখনো ভাঙ্গিছে না, এখনো ধরে সাইড মারি সেপ পাল্লাই। কই রে আয় কইয়া সেপ পাল্লাই। সেপ পালানির বুদ্ধি বেলে কই রে আয় যে ঘুরে কস, হেগে কইছে বেলে তুই সেপ পালাইতে। ইটা আসাদ কা রোজা রাখছেন, আমি কইয়া দিছি, কই রে আয় কইয়া পাল্লাইবে, ফু। কই রে আয়, ফু, কইয়া পাল্লাইবে। আচ্ছা, আমার ঘটনা হইলো কি আমি কই তোরে। তুই প্রতিদিন কয়টা রোজা রাখস? প্রতিদিন? কয়টা রোজা রাখস? প্রতিদিন তো একটা রোজা রাখি। তুই বেলে তিনটা রোজা রাখস না। কিগে কইছে? ও তো ও হগে কইছে, তোর কই রে, কই রে আয় যে, যে ঘুরে তার মানে কয় ভুল হয়ে গেছে। হ্যাঁ? গালির সিবা তারে ও ভাই, আচ্ছা, ইবা দেখিস না, ও ভাই, আমরা আমি খান্দা তুবা। ও ভাই, আমরা দেখি না, ও ভাই। করোনা ভাইরাস ভালা করে একটু দূর হইতে করোনা ভাইরাস নাই। ও ভাই, ভাই, না, পাঞ্জাবি আর কিতা, কিতা, ই ফারা ফেন খানে তে? ফারাই কইলে, ইতে ফারা কিতে? ইন্দুরে খাই দিছে। তাহলে স্টিকার মারা। তোর এই স্টিকার মারা, ইন্দুরে খাই দিছে। ইন্দুরে খাইতো না। কত দামি ফেন মিয়া। হ্যাঁ। আচ্ছা, এখন, কও। আচ্ছা, এখন তুই যদি বিয়া করস, তো তোর বউরে কিতা কইবি? ওই যে কইরে আনে, কইরে আয়। তোর বউরে ই ডায়লগ ইখান ইলা কইতাম না। হ্যাঁ, কিলা? ইনো তো বন্ধু হিসাবে কই আর কইরে আয়। আচ্ছা।